기분 좋은 변화 품격 있는 강남 NEWS 내일 오후에도 서해 중부 먼바다에 흐리고 한때 비가 내리겠고요. 그 밖의 해상에 구름 지나겠습니다. 물결은 최고 1.5미터로 일겠습니다. 다음은 제주도 앞바다의 날씨입니다. 오늘 오후 제주 앞바다는 맑겠습니다. 바다의 물결은 0.5미터로 일겠습니다. 내일 오전에 구름 많겠고 물결은 최고 1미터로 일겠습니다. 내일 오후에도 구름 많겠습니다. 물결은 0.5에서 1미터로 일겠습니다. 다음은 제주도 해상의 10일 예보입니다. 제주 해상에는 24일부터 26일 사이에 이후로 29일에 비가 내리겠습니다. 물결은 전 해상에서 0.5에서 2.5미터로 일겠습니다. 지금까지 해상 날씨였습니다. 다음은 제주도에서 만나요. 다음은 제주도에서 만나요. 다음은 제주도에서 만나요. 다음은 제주도에서 만나요.